గురించి చాలా మందికి తెలుసు. ఇవి రెండు రకాలు. ఒకటి నల్ల శనగలు. వీటిని మనం తరచూ పులిహోరలో వేస్తూ ఉంటాం లేదా గుగ్గిళ్లను తయారు చేస్తాం. అలాగే కాబులి శనగలని ఇంకో రకం, వీటితో కూరలు చేస్తుంటాం. అయితే ఏ శనగలు తీసుకున్నా సరే మనకు అనేక ప్రయోజనాలు కలుగుతాయి. అవేంటో ఇప్పుడు చూద్దాం. శనగలను రోజువారీ ఆహారంలో భాగం చేసుకోవడం వల్ల ఎన్నో లాభాలను పొందవచ్చు. రోజు ఒక కప్పు మోతాదులో వీటిని నానబెట్టి లేదా ఉడకబెట్టి తినాలి. శనగల్లో ప్రోటీన్లు, ఫైబర్, విటమిన్ B6, సి, ఐరన్, మెగ్నీషియం, పొటాషియం పోషకాలు ఉంటాయి. వీటిలో ఫైబర్ అధికంగా ఉంటుంది. ఇది జీర్ణశక్తిని పెంచుతుంది. మలబద్ధకం ఉండదు. కాస్త వీటిని తినగానే కడుపు నిండిపోతుంది. దీంతో ఎక్కువసేపు ఉన్న ఆకలి వేయదు. ఫలితంగా ఆహారం తక్కువగా తింటారు. దీంతో బరువు తగ్గడం సులభం. మాంసాహారం తినలేని వారు శనగలను తింటే ప్రోటీన్లు బాగా పొందవచ్చు. ప్రోటీన్లు కండరాల మరమ్మతులకు, ఎదుగుదలకు దోహదపడతాయి. శనగల్లో ఫైబర్ అధికంగా ఉంటుంది. వీటి గ్లైసెమిక్ ఇండెక్స్ విలువ కూడా తక్కువే. అందువల్ల వీటిని తినిన వెంటనే షుగర్ లెవెల్స్ పెరగవు. శనగలు షుగర్ ఉన్న వారికి ఎంతగానో మేలు చేస్తాయి. ఇక శనగలు రోజు తినడం వల్ల చెడు కొలెస్ట్రాల్ తగ్గుతుంది, మంచి కొలెస్ట్రాల్ పెరుగుతుంది. దీంతో గుండె జబ్బులు రావు, గుండె ఆరోగ్యంగా ఉంటుంది. శనగల్లో ఫ్లయోనైడ్స్, పాలిఫినల్స్ వంటి యాంటీ ఆక్సిడెంట్లు అధికంగా ఉంటాయి. ఇవి శరీరానికి హాని చేసే ఫ్రీ రాడికల్స్ ను నాశనం చేస్తాయి. దీంతో క్యాన్సర్ రాదు, రోగ నిరోధక శక్తి పెరుగుతుంది. శనగలను తినడం వల్ల మెగ్నీషియం, ఫాస్ఫరస్ వంటి మినరల్స్ పుష్కలంగా లభిస్తాయి. ఇవి ఎముకలను దృఢంగా, ఆరోగ్యంగా ఉంచుతాయి. దీనివల్ల వృద్ధాప్యంలో వచ్చే ఆస్టోపోరోసిస్ వంటి ఎముకలు సంబంధిత వ్యాధులు కూడా అడ్డుకోవచ్చు. Please subscribe Pregnya Media. Please like, share, subscribe to Pregnya Media. Pregnya Media, please do like, share and subscribe. Please subscribe to Pregnya Media. Please like, share and comment if you like the video. Pregnya Media.